วัสดีครับ สวัสดีท่านผู้ติดตาม แล้วก็สวัสดีท่านที่สนใจในการเฮ็ดรถดัดแปลงรถเนาะครับ มื้อนี้ผมสิพาไปเบิ่งรถไถดัดแปลง ผลงานของช่างวีมอเตอร์ ไปเบิ่งอีกเทื่อหนึ่งครับ พอดีรถไถมีการปรับเปลี่ยนเพิ่มเติมอิหยังนิดหน่อยครับ ก็เลยสิพามาเบิ่ง ช่วงนี้เป็นช่วงเฮ็ดนาปังครับ พอดีมื้อนี้เพิ่นกำลังปรับหน้าดิน เตรียมหว่านข้าวครับ ก็เลยสิพามาเบิ่ง ครับ จากที่เห็นกะ ตอนนี้เพิ่นก็ได้ใส่เป็นล้อเหล็กข้างละสองอันเนาะครับ ข้างละสองล้อ ได้เพิ่มล้อเหล็กขึ้นมา เพราะว่าตอนนั้นใส่ล้อยางในการคาดนะครับ มันเป็นฮอยครับ เพิ่นก็เลยปรับเปลี่ยนใหม่ แล้วก็เพิ่มเติมที่เป็นที่วางของใส่ด้านท้ายนะครับ แล้วก็สำหรับท่านที่สนใจเนาะครับ ในเฟซก็ดี ในยูทูบก็ดี เพิ่นถามมาว่าราคารถเท่าใด ทางช่างเพิ่นบ่ได้เฮ็ดขายเด้อครับ เป็นการที่เจ้าของรถเอารถมาแล้วก็ซื้ออุปกรณ์มาเลย ช่างวีนี่เพิ่นรับดัดแปลงให้เนาะครับ รับเฮ็ดให้ บ่ได้เฮ็ดขายเนาะครับเด้อ ผู้ใดสนใจก็โทรสอบถามนำเพิ่นได้เนาะครับ